오늘은 한 6평 정도 되는 황토방 같은데요. 저도 전시장에 있는 거를 지금 처음 봐서 정확한 평수를 한번 물어봐야 할 것 같습니다. 일단 이 황토방 같은 경우는 아궁이하고 가마솥이 바깥으로 이렇게 돌출이 되어 있습니다. 지금 뭐 장판으로 덮여 있어가지고 잘 안 보이는데요. 이렇게 보시면은 아궁이가 여기 달려있죠. 뭐 대충 장판을 걷어내면은 이렇게 생겼습니다. 불 때는 곳이고요. 가마솥이 밖으로 돌출되어 있어가지고 좀 크레인에 실을 때 좀 애를 먹지 않을까 싶습니다. 그래도 이렇게 그 아궁이를 밖으로 빼내면은 보통 이제 그 아궁이가 안쪽에 들어가 있으면 연기가 저 벽에 까맣게 그을립니다. 근데 이렇게 제작을 하면은 연기가 이제 벽면에 까맣게 그을리거나 할 일이 없기 때문에 또 그런 장점이 있습니다. 뭐 다른 뭐 반대쪽이나 전면부, 후면부는 그 전에 보여드린 황토방하고 뭐 거의 같습니다. 보일러실이 잠겨있네. 안에도 한번 들어가 보죠. 출입구 바로 옆쪽에 이렇게 싱크대가 다 있고요. 인덕션도 이렇게 설치되어 있고요. 그리고 바로 옆에는 이렇게 화장실이 있습니다. 변기랑 세면대 이렇게 뭐 기본적인 것들은 갖춰져 있고요. 그리고 뭐 창도 이렇게 영림 샤시로 이렇게 되어 있고요. 이중창입니다. 기본적으로 사용하는 샤시입니다. 구들방 이 안방문은 3단 미닫이문으로 되어 있고요. 안 열리네. 잠깐 없나?
뭐 여기는 지금 뭐 안에 뭐 아직 공사 중이라서 이렇게 쫄대로 이렇게 막아놓은 것 같습니다. 뭐 제가 한 번은 얼마 안 될 것 같고요. 그리고 내부 구들방 궁금하신 분들은 저번에 올린 영상 보면은 구들방 찍어 올린 것이 있습니다. 그거를 참조해 보시면 좋을 것 같습니다.